자, 오늘 지기도 덤장에서 나온 고기고요. 아, 이거 돼지뱅이 아쉽게 5자는 안 되네요. 기록이 48인데, 야, 48 똑같네. 5자를 언제 낚아볼 건지, 이거. 아무튼 고기들은 굉장히 많이 있고, 이제, 물면, 이렇게 보면 상처 여기, 부시리가 그냥 막 가져갑니다. 이거, 강제 집행하던지, 그렇게 하시면 될 것 같습니다. 아무튼 오늘, 덤장의 조항이었습니다.